밤마다 이유 없이 기침이 멈추지 않는다면 단순 감기가 아닐 수 있습니다. 기침이 밤에만 심해지고 새벽에 자주 깬다면 폐질환의 초기 신호일 가능성이 높습니다. 구독해두세요. 이런 몸의 경고를 미리 알아두는 게 건강의 시작입니다. 폐는 통증 신경이 거의 없어 병이 깊어질 때까지 자각 증상이 거의 없습니다. 그래서 기침이 유일한 경고일 때가 많죠. 특히 누워있을 때 기침이 심하거나 가래가 끈적하게 나오고 숨이 차다면 만성기관지염, 폐섬유화, 폐암 초기일 수도 있습니다. 감기약을 먹어도 낫지 않거나 3주 이상 기침이 이어지면 반드시 흉부 X선 검사를 받아야 합니다. 담배를 피우지 않아도 미세먼지나 역류성 식도염으로 인해 폐가 손상될 수 있습니다. 가볍게 넘기지 말고 저녁마다 기침이 잦다면 전문의 진료로 원인을 확인하세요. 구독해두시면 이런 놓치기 쉬운 폐 경고 신호를 매일 1분 안에 확인하실 수 있습니다.